ป๊าดโธ่ คืนนี้เอฟซีทางด่านขุนทด เตรียมม่วนเตรียมมัน บ้านศรีวิไลจัดหนักจัดเต็ม นำทีมงานโดยพ่อภูกับธิดาลาว งานนี้ม่วนส่งท้ายปีเก่าต้อนรับปีใหม่แน่นอน ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว ท่านผู้ชม เอฟซีแฟนคลับ ห่างหายกันไปเกือบหมดมื้อ หาก็จะมีเวลาว่าง หันมาพบมาพ้อเอฟซีแฟนคลับในช่วงค่อยค่ำยามแลงตะเว็นแยงตา ท่านผู้ชม มาพบพ้อกันคลิปนี้เป็นเรื่องราวข้อมูลข่าวสารตั้งแต่ติดตามครอบครัวศรีวิไล นี่คือรูปภาพและโปสเตอร์ที่สวยงามที่สุดเท่าที่เจบ่าวลาวได้เห็นมา นี่นะ อันนี้บ่เอาไปเปรียบเทียบใส่กับโปสเตอร์ศิลปินคนอื่นนะ อันนี้เอามาเว้าเรื่องโปสเตอร์ของครอบครัวศรีวิไลตั้งแต่ติดตามมานี่นะ เนาะ โปสเตอร์ตัวนี้รู้สึกว่าสีสันสดใสสวยงาม สีหน้าค่าตา เบิ่งดวงตา เบิ่งแววตาของศิลปินแต่ละคน คือมันเปล่งประกายแหม โดยเฉพาะแววตาของปรารถนา ไอซ์ ธิดาลาวนี่ก็เป็นแววตาที่ลุ่มลึก แหลมคม ปรารถนานี่ก็เป็นแววตาที่เปิดเผย เปิดกว้าง ไอซ์ก็เช่นเดียวกัน เอื้อยเจี๊ยบก็เช่นเดียวกัน ท่านผู้ชม เอฟซีแฟนคลับ ค่ำคืนนี้พร้อมหรือยังที่จะม่วนที่จะมัน บ่คิดบ่ฝันว่ามื้อนี้นะ ทางทีมงานของศรีวิไลจะมีงานเข้ามาอีกแล้ว ท่านผู้ชม เป็นงานอยู่หม่องใด เดี๋ยวจะไปอ่านสู่ฟัง งานตัวนี้เป็นวันนี้ว่าซั่นเด้ พ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวเมื่อ 2 ชั่วโมงที่ผ่านมานี่ วันนี้เดินทางร่วมงานบุญใหญ่ พระอาจารย์สภาชัยที่ด่านขุนทด คืนนี้ว่าซั่นเด้ ชมหมอลำคณะเพชรบันเทิงศิลป์ โอ้โหย และอาจารย์เฉลิมพล มาลาคำ ป๊าดโธ่ และสี่สาวศรีวิไล โอ้โหย บรมครูน้องธิดาลาว จะได้ไปพบพ้อกับบรมครูหมอลำก็สิว่าได้ได อาจารย์เฉลิมพล มาลาคำ ป๊าดโธ่ งานผูกอิหยังก่อนี่ อ่านบ่ได้ท่านผู้ชม ปิดทองฝังลูกนิมิต วัดเซลาวุธ วัดเซลาวุธนาราม อิหยังจักอย่างแหละ ตำบลบ้านแปลง อำเภอด่านขุนทด แขวงนครราชสีมา ท่านผู้ชม เอฟซีแฟนคลับ โอ้โหย งาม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  ยอมรับว่างามเลยล่ะ เออ มื้อนี้ก็ก่อนไปเนาะ ก็พากันอิหยังเกาะ ไปถ่ายทอกถ่ายทำเอ็มวีบ่ แม่นบ่ ถ่ายทอกถ่ายทำเอ็มวี แล้วก็จะปล่อยในไวๆ นี่แหละ ท่านผู้ชม เอฟซีแฟนคลับ เห็นบ่ล่ะ อดส้มคอยกินหวาน ในช่วงระยะหลังๆ นี่ก็งานหายไปเงียบกึ๊บ บัดมันได้มาแล้ว มันจะมาทอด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 กัน มาแบบเป็นสเต็ปสเต็ปเลย ท่านผู้ชม เอฟซีแฟนคลับ ก็ต้องขอแสดงความยินดีเนาะ เป็นวงหมอลำ เขาเอิ้นว่าวงหมอลำน้องใหม่ก็แล้วกันเนาะ คณะเพชรนคร เพชรนครบันเทิงศิลป์ ซึ่งชื่อนี่เป็นครั้งแรกที่เจบ่าวลาวเนาะ ที่เจบ่าวลาวได้ยิน กะเลยว่ารู้สึกดีอกดีใจ มีคณะใหม่ติดต่อเข้ามาติ๊กๆ แล้วซ้ำบ่หนำสัมผัสว่าอาจารย์เฉลิมพล มาลาคำ ตั้งแต่ข้อยเกิดมาหัวส่ำนี่ หัวส่ำมะกอกนี่ ข้อยก็เคยได้ฟังเพลงของเพิ่นแล้ว ได้ฟังเพลงของเพิ่นแล้ว ข้อยก็เชื่อว่าธิดาลาวกะคงจะได้ฟังเพลงของเพิ่นเช่นเดียวกัน เออ มันเป็นนิมิตหมายที่สำคัญที่สุดในชีวิตของศิลปินอย่างน้องธิดาลาวและครอบครัวศรีวิไล การที่ได้ไปยืนเวทีเดียวกันกับศิลปินโด่งดัง อยู่ทางฝั่งลาวน่ะ เด็กน้อยหัวส่ำมะกอก ยันจนผู้เฒ่าหัวหงอกจนไปบ่เป็น ก็ฮู้จักเฉลิมพล มาลาคำ เฮ้ย นี่คัก เดี๋ยวจะไปอ่านคำคิดคำเห็นเบิ่งดู เอฟซีแฟนคลับคิดเห็นแนวใด ดีอกดีใจคือกันหรือบ่เนาะ นี่นะ คอมเมนต์นี่นะ โอ้ พ่อภูศรีวิไลก็เอาป้ายมาขึ้นบักใหญ่ๆ เลยว่า ใครอยู่ใกล้ มื้อแลงมาให้กำลังใจอีหล่าน้อย แน่เด้อครับ ว่าซั่นเด้ ผู้ต่อมา โอ้ อันนี้เพจหลักของธิดาลาวเป็นภาษาอังกฤษ UTUSA อยู่ลาสเวกัส ว่าซั่นเด้ โอ้ we have อีหยังนี่ each other โอ้ย อ่านบ่เป็นทุกคนเอ้ย we have everything จักแปลว่าจังได๋บ่เนี่ย เป็นกำลังใจให้เด้อ ว่าซั่น ผู้ต่อมาก็บอกว่า อยู่ปากซอง กะรอชมทางไลฟ์สดคือกัน ว่าซั่น รอชมไลฟ์สดครับ ผมจาก สปป ลาว รักธิดาลาวมาก ว่าซั่นเด้ โอ้ เดินสายถี่ ดูแลสุขภาพครับอาจารย์และทีมงาน ว่าซั่น รอชมจ้า ว่าซั่น ผู้ต่อมาก็บอกว่ารอชมไลฟ์สดเด้อ รอชมส่งกำลังใจให้ค่ะ มีแต่ผู้งามๆ ว่าซั่น มานๆ ครับ โอ้ ไอ้เคบ่ได้ไปนำหมู่บ่ ไอ้เค ต่อมาก็มีงานรัวๆ ครับ เลวัตตะ ว่าซั่น ขอให้ปังๆ รอเบิ่งอยู่ นางเอกน้อยเก่งอยู่แล้ว ว่าซั่น รอชมไลฟ์สดครับ ผมจาก สปป ลาว เป็นกำลังใจให้ทีมงานบ้านศรีวิไลทุกๆ คนเด้อครับ ขอให้ปังๆ จ้า ว่าซั่น เป็นกำลังใจให้เด้อจ้า สู้ๆ สู้แบบมีสตินะจ๊ะ ว่าซั่นเด้ สาวๆ บ้านศรีวิไล น่ารักครับ ว่าซั่น โอ้โห กำลังใจเด้อ ว่าซั่น ปังๆ หล้าน้อย เสียงเสน่ห์ มีแต่คนงามๆ บ้านศรีวิไล ว่าซั่น รอชมไลฟ์สดครับผม ว่าซั่นเด้ หญิงคน เป็นหยังก่อนนี่ หญิงคนตัวน้อย พิเศษเลย ว่าซั่นเด้ สุดยอดเลย ว่าซั่น ขอให้มันๆ นะครับ ว่าซั่นเด้ ขอให้มีงานต่อเนื่องเด้อ ว่าซั่น เอาไปเลยล้านไลค์ อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับที่เข้ามาประกอบคำคิดคำเห็น หลังจากที่เห็นโพสต์การงานของน้องธิดาลาวเข้ามารัวๆ แบบนี้ FC แฟนคลับผู้ที่ติดตามก็รู้สึกดีอกดีใจแทนน้องธิดาลาวเนาะ สำหรับคลิปนี้ก็ผู้ใดอยู่มอเขตนั้นก็ให้ไปชม ผู้ใดอยู่ไกลคือซุมเฮาเจ้าข้อยนี่ก็รอท่าเบิ่งไลฟ์สดจากพ่อครูศรีวิไลเอาก็แล้วกัน กะค่ำคืนนี้เป็นส่งท้ายปีเก่าต้อนรับปีใหม่ ขอให้น้องธิดาลาวได้มาลัยหน้าเวทีและได้มาลัยออนไลน์ ให้มันได้หลายจนเต็มมือเต็มคอก็แล้วกัน ขอให้ทุกคนโชคดีปีใหม่ ผู้ใดกดไลค์กดแชร์ให้ถืกหวยเบอร์ใหญ่ตั้งตนตั้งโตรวยคับฟ้าก็แล้วกัน ในคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี